ఆరోగ్యానికి మేలు కలిగించే ఔషధ గుణాలు మన చుట్టూ లభించే చెట్లు చేమల్లో చాలా వరకు ఉన్నాయి. ఇందులో ముఖ్యమైనది రావి చెట్టు. రావి చెట్టు ఆకులు చాలా రకాల రోగాల్ని దూరం చేయగలవు. రావి చెట్టు ఆకుల్లో ఔషధ గుణాలు అద్భుతంగా ఉంటాయి. ఈ చెట్టు ఆకుల జ్యూస్ తాగడం ఆరోగ్యానికి ప్రయోజనకరం. రావి చెట్టు ఆకుల్లో చాలా రకాల పోషక గుణాలు ఉన్నాయి. ఇవి పలు తీవ్రమైన వ్యాధుల నుంచి కాపాడేందుకు దోహదపడతాయి. రావి చెట్టు ఆకుల్లో కాల్షియం, మెగ్నీషియం, కాపర్, ఐరన్ వంటి మినరల్స్, ప్రోటీన్, ఫైబర్ వంటి న్యూట్రియంట్స్ ఉన్నాయి. రావి చెట్టు ఆకులు ఊపిరితిత్తులకు చాలా ప్రయోజనం చేకూరుస్తాయి. రావి చెట్టు ఆకుల జ్యూస్ ఊపిరితిత్తుల్ని డిటాక్స్ చేస్తాయి. ఈ జ్యూస్ తాగడం వల్ల ఊపిరితిత్తుల స్వెల్లింగ్ సమస్య దూరం అవుతుంది. శ్వాస తీసుకోవడంలో ఇబ్బందిగా ఉంటే రావి చెట్టు ఆకుల జ్యూస్తో దూరం చేయవచ్చు. రావి చెట్టు ఆకుల్లో ఉన్న గుణాలు దగ్గును తగ్గించడంలో అద్భుతంగా ఉపయోగపడతాయి. రావి ఆకుల జ్యూస్ తాగడం వల్ల దగ్గు సమస్య దూరం అవుతుంది. మరీ ముఖ్యంగా కఫం సమస్య కూడా దూరం అవుతుంది. రావి చెట్టు ఆకుల జ్యూస్తో బ్లడ్ షుగర్ నియంత్రణలో ఉంటుంది. రావి చెట్టు ఆకుల్లో ఉన్న పోషక గుణాలు స్పైక్ను నియంత్రిస్తాయి. బ్లడ్ షుగర్ సాధారణ స్థాయికి చేరుతుంది. రావి చెట్టు ఆకుల జ్యూస్ దంతాలు, చిగుళ్లకు అద్భుతంగా మేలు చేకూరుస్తుంది. నోట్లోని బ్యాక్టీరియాను చంపుతుంది. ఈ జ్యూస్ దంతాల్ని ఆరోగ్యకరంగా మారుస్తుంది. చిగుళ్ల సమస్యల నుంచి రావి చెట్టు ఆకుల జ్యూస్ తగ్గిస్తుంది. చిగుళ్ల సమస్యల్ని రావి చెట్టు ఆకుల జ్యూస్ తగ్గిస్తుంది. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసి మా వీడియోని లైక్ చేసి పక్కన ఉన్న గంట సింబల్ పైన ఆల్ అని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్.